ఉపవాస ప్రార్థనలో మనం ఎందుకు దేవునితో సమయం గడుపుతున్నామంటే, నీ జీవితంలో వచ్చే శోధనలను జయించాలంటే నువ్వు దేవునితో సమయం గడిపితేనే శోధనలను జయించగలవు. హల్లెలూయా. దేవుని సన్నిధిలో దేవుని వాక్యాన్ని నేర్చుకొని ఆ వాక్యంతో నీ మనస్సును, నీ హృదయాన్ని నింపుకుంటేనే శోధకుడు నీ దగ్గరకు వచ్చినప్పుడు తిరిగి దేవుని వాక్యాన్ని వాడికి చెప్పి అపవాదిని నీవు ఎదిరించగలవు. దేవునికి మాత్రమే నీ ఆరాధన నువ్వు చెల్లించడం ద్వారా అపవాది నీ దగ్గర నిలబడలేడు. అందుకే ఆరాధన ప్రతిసారి దేవుని మందిరానికి వచ్చినప్పుడు దేవుని ఆరాధించాలని ఎందుకు చెప్తామంటే, అపవాది కోరుకుంటా ఉంటాడు మన ఆరాధన. నన్ను ఆరాధిస్తే ఎంత బాగుండు, నాకు మొక్కితే ఎంత బాగుండు, యేసు ప్రభువుకు చెందుతున్న ఘనత నాకు చెందితే ఎంత బాగుండని అపవాది కోరుకుంటాడు. కానీ పూర్ణ హృదయంతో, పూర్ణ ఆత్మతో, పూర్ణ శక్తితో, పూర్ణ బలముతో దేవునే ప్రేమించాలి, దేవునే ఆరాధించాలి. మన జీవితంలో వచ్చే ప్రతి శోధనను జయిస్తూ దేవుని కొరకు నిలబడి ఆయనకు మాత్రమే మన జీవితాలను అప్పగించుకునే కృప దేవుడు మనకి దయచేయనుగాక. ఆమేన్.